హలో అండి, బయట ఫుల్గా వర్షం పడుతుంది. వేడిగా కారంగా ఏమైనా తినాలనిపించి అందుకు నేను ఆల్రెడీ ఎప్పుడో కొనిపెట్టుకున్న వేరుశెనక్కాయలు తీసి బాయిల్ వేరుశెనగుళ్ళు మసాలా చాట్ చేద్దామని ఫిక్స్ అయ్యాను. ఫస్ట్ వేరుశెనక్కాయలు తీసి స్టవ్ మీద పెట్టి సాల్ట్ వేసి బాయిల్ అవ్వనివ్వండి. ఈ లోపు కొన్ని ఆనియన్స్, మిర్చి, టమాటో చిన్న చిన్న ముక్కలుగా కోసి పక్కన పెట్టుకోండి, ఒక లెమన్ కూడా. సో ఈ లోపులోని వేరుశెనకాయలన్నీ కూడా బాగా బాయిల్ అయిపోయినాయి. అవన్నీ కూడా పక్కకు తీసుకుని వేరుశెనగుళ్ళన్నీ ఒలిచి ఒక గిన్నెలోకి తీసుకోండి. అందులోకి మనం ఆల్రెడీ కట్ చేసి పెట్టుకున్న కొంచెం ఆనియన్, మిర్చి, టమాటో వేసి నిమ్మరసం బాగా పిండి సరిపడా సాల్ట్, కారం, కొంచెం మసాలా వేసి బాగా మిక్స్ చేయండి. మొత్తం అంతా కూడా బాగా మిక్స్ అయ్యే విధంగా. ఆ తర్వాత ఒక బౌల్లోకి తీసుకోండి. కొంచెం కొత్తిమీర యాడ్ చేయగానే కారంగా వేరుశెనగుళ్ళ మసాలా చాట్ అయితే రెడీ అయిపోయింది. ఫుల్గా వర్షం పడుతున్నప్పుడు బయటకు వచ్చి ఆ వెదర్ని ఎంజాయ్ చేస్తూ ఈ వేరుశెనగుళ్ళ మసాలా చాట్ తింటే ఉందండి, టేస్ట్ అయితే వేరే లెవెల్ ఉంది. నిజంగా అదిరిపోయింది. మీరు కూడా ఇంట్లో ట్రై చేసి టేస్ట్ చేయండి. అండ్ ఈ వర్షంలో ఎంతమందికి కారంగా వేడిగా తినడం ఇష్టమో కామెంట్ చేయండి. ఇలాంటి మరిన్ని షార్ట్స్ కోసం రాజేష్ ఖన్నా బ్లాగ్స్ని సబ్స్క్రైబ్ చేసుకోండి.